팬들의 감사. 8년 만에 돌아온 모닥불 박인희. 가수가 될 생각이 전혀 없었어요. 지난달 24일 서울 여의도 한 카페에서 만난 가수 박인희. 데뷔 54년 가수의 뜻밖의 고백. 숙명여대 초대 방송국장 시절 외부에서 사회를 봐달라는 제안이 제법 왔다. 서울 명동 미도파 백화점 5층 미도파 살롱도 그중 하나였다. 1960년대 말 미도파 살롱은 윤항기, 신중현 등 그룹 사운드의 성지. 그곳에서 사회를 보는데 노래 한번 해보라는 관객의 요청이 쏟아졌다. Let It Be Me를 불렀다. 눈여겨본 사람이 있었으니 공연하러 왔던 밴드 타이거즈의 이필원이었다. 그는 박인희에게 대뜸 듀엣을 제안했다. 이번에는 이를 본 라디오 음악 방송 PD가 출연을 요청했다. 이필원이 팀 이름을 너와 나로 급조하자 박인희는 같은 뜻의 프랑스어 뚜아 에모아를 제안했다. 방송 출연이 큰 호응을 얻자 아예 정식 음반을 냈고 1970년 가수로 데뷔했다. 라디오 DJ 제안도 왔다. 기독교 방송 세븐틴 DJ를 맡아 하던 중 동아방송에서 스카우트 제안을 받아 청취율 1위였던 3시의 다이아를 진행하게 됐다. 그중 문학 청년 박건호가 자기가 가사를 쓴 노래 12곡을 들고 찾아왔다. 시집도 보여주었다. 모닥불이라는 시가 눈에 들었다. 순간 멜로디가 떠올라 노래로 만든 것이 1972년 첫 솔로 앨범 타이틀곡이 됐다. 1년 365일 생방송하느라 어디 여행 한번 못 가봤어요. 재충전도 하고 팝의 본토에서 DJ 공부도 할 겸 미국행을 결심했죠. 1981년 미국으로 떠난 그는 6개월 만에 돌아왔다. 한국 방송사에서 자꾸 불러서였다. 1988년 서울올림픽이 끝나고 다시 미국에 갔다. 이장희 등과 한인방송 라디오 코리아를 설립했다. 1994년 한국에 돌아와 박인희의 음악 앨범을 진행하던 그는 1998년 또 미국으로 떠났다. 2016년 한국에서 공연 기획자가 찾아왔다. 나이 70에 무슨 콘서트냐 거절했더니 한국의 팬카페 회원 2,000명이 기다린다는 거예요. 송창식과 함께 공연했는데 매진돼서 하루 더 연장했고 결국 전국을 떠돌며 1년간 12번 공연했어요. 이만하면 됐다 하고 미국으로 돌아와 연락처를 다시 차단했죠. 코로나 팬데믹이 끝나고 조용히 한국에 온 그는 또 한 번 놀랐다. 2016년 불후의 명곡에 출연해 노래한 영상이 유튜브에서 꾸준히 조회수를 올리고 있더라고요. 그때 한용길 전 기독교 방송 사장이 공연을 제안했어요. 팬들에게 도리를 다하자는 마음으로 수락했죠. 박인희는 14일 서울 서대문구 연세대 대강당에서 단독 공연을 한다. 이번 공연은 진즉에 매진돼 9월 21일 같은 장소에서 앙콜 공연을 하기로 벌써 확정했다. 백발에도 여전히 활기가 넘쳐 보이는 그에게 건강 비결을 물었더니 그런 거 없어요. 머리 염색 안 하고 화장도 잘 안 하고 자연스럽게 살다 보니 여기까지 왔네요. 여러분, 오늘도 좋은 날입니다. 오늘 하루 잘 살아내느라 수고 많았습니다. 힘내세요. 다음에 또 만나요. 감사합니다.